주사기게 리뷰할 거예요. 솔직 리뷰입니다. 자, 이거 보시면은 이렇게 액체경이 있습니다. 목소리가 작은 점 양해 부탁드립니다. 일단 초점이 제일 중요하니까. 그 다음에 이거를 이제 까보도록 하겠습니다. 이게 진짜 제가 씻고 막 뜯어가지고 잘 안 뜯어졌어요. 그러니까 여러분들은 조심하고 뜯기를 바랍니다. 자, 뜬금포지만 잠만 설명서를 보내요. 제가 이거를 플라스터에서 만들라고 하는 거라서 어색할 수가 있어요. 오늘은 이렇게 하고 다음은 영상 찍으면서 할 거예요. 일단 칼라괴물에는 주사기랑 야광괴물이랑 칼라괴물 아니다 왜 이상한 거 하나 하지? 아무튼 여기 칼라괴물 주사기 세트에는 그 주사기 한 개랑 야광 한 개 하나 칼라괴물 색상이 있는데 저는 핑크로 샀어요. 일단 이거는 그냥 액계랑 똑같은 느낌이에요. 되게 잘 늘어나요. 다른 거랑 똑같은 것 같아요. 그냥 액계는. 일단 이거를 투입하도록 하겠습니다. 일단 이거 나머지 넣고 자 쏙쏙쏙 들어가야. 근데 진짜 할 말이 없다. 이렇게 계속 넣습니다. 근데 이거 진짜로 잘 안 들어가셔요. 저만 안 들어가시나? 아무튼 이거 이렇게 넣고 초점을 잡고 이걸 짜볼게요. 뭐지? 이거 뭐지? 뭐야? 깜짝아. 근데 느낌이 이상해. 느낌 이상하다. 일단 이걸 다시 한번 넣어서 떨어졌다. 이걸 다시 한번 넣어서 짜줍니다. 근데 초점을 왜 이렇게 구리지? 나는 좋은 건데. 일단 이거 되게 느낌이 뭐라 해야 되지? 신기해요. 제가 여기에서 젤리괴물을 넣고 한번 짜봤는데 젤리괴물 딱딱해서 그런지 잘 안 나오더라고요. 막히더라고요. 그래서 이거는 액체괴물만 될 것 같아요. 근데 짜고 나서 액계를 만지니까 액계가 정말로 부석부석했어요. 이건 제가 문구점에서 산 건데 자, 과학실에서 과학 실험을 할 때 쓰는 건데 그냥 사서 2개를 샀어요. 학습용. 근데 긴 바늘 쪽으로 액계를 짜볼 건데 자궁 구멍이라서 이게 잘 안 짜질 수도 있는데 그냥 좀 큰 데로 아무튼 그렇게 하겠습니다. 목소리 작은 점 양해 부탁드려요. 이걸 빠짐없이 다 넣고 근데 이것도 잘 안 넣어진다. 이거를 넣어주고 짜줍니다. 이거는 아까 그 주사기랑 다를 게 없는데 그냥 크기만 커진 거고 바늘만 있는 것 같아요. 이때는 근데 조금 주사기보다 느낌이 더 빨랐다고 해야 되나? 그런 느낌이야. 좀 빨랐다고 해야 되나? 아무튼 그런 느낌 왔어. 이제는 이거 긴 바늘 쪽으로 짜보겠습니다. 한번 짜봅시다. 일단 초점을 잡고. 근데 오늘 되게 초점이 잘 안 잡혔어요. 뒤에서 해보려고 했는데 그거 생각을 못해가지고. 아무튼 이게 은근 안 짜지더라고요. 그 전에 여기 구멍을 좀 보고. 근데 구멍
간격이 정말로 조그매요. 진짜 이거 완전 숨져서 했어요. 진짜 안 나왔어요. 진짜 손에 지금도 바들바들 막 떨리고 있어요. 그래서 힘들어가지고 두 손을 짰어요. 그래서 나오긴 나와요. 이런 걸로 모양도 만들 수 있어요. 진짜 힘들어. 진짜 힘들어. 이렇게 휴대폰에 떨어지다니. 짜지긴 짜지는데 그래도 잘 안 짜지는 것 같아요. 왠지 모르겠습니다. 이게 반응이 좀 조금해서 그렇다 보니까 그런 것 같아요. 손이 빨개졌어요. 특히 여기 중간 부분, 내가 왜 중간 부분을 짜지? 중간 부분으로 지탱을 하고 손가락을 그 아래쪽으로 지탱을 해서 그런가 봐요. 전 속이 시원하다. 이때 진짜 속이 시원해가지고 저거 내팽이 줬어요. 아무튼 그냥 이거는 느낌이 별다른 게 없어요. 그냥 이거 액계 리뷰하자면 이거는 그냥 다른 액계랑 다를 게 없이